ด้อ กินเฝอนำกันเด้อ ตายละ สิตายละ ผัวกับเมีย เมื่อยอยู่ เมื่อยอยู่ ซ้ำเมื่อยป่วยพี่น้อง สวัสดีด้วยจ้า นี่เป็นอาการว่าต่อไป เราจะกินอะไรฮ้อนๆ ก๋วยเตี๋ยวนี่แหละ มีตีนไก่นำหมู่บ้าน ว่าสิตำบ่ตำดอก สิกินกับเฝอนี่แหละ น้อง บ่ได้ไปไสมาไสดอก นอนกองกันอยู่เฮือนนี่แหละ มื้อแลงคันยังบ่ดีขึ้น ค่ำๆ สิไปฉีดยาค่ะ กินยาแล้วก็มัน ค่ำๆ มาแล้วมันเป็นไข้ ตื่นเช้ามาผัดหนักกว่าเก่า ถ้าสิออกกันเนาะ ผิดไข้ ถ้าเป็นแล้วก็หายยาก แล้วก็ นั่งข่าวโทรมาว่าจะมา แล้วก็บ่ได้เป็นแต่เฮิงแล้วหั้นนะ เว้าแล้วก็นะ อยู่ทางบ้านกับแม่กับหลาน เว้า ไข้ ช่วงนี้คนก็เป็นหลาย แต่บ่ทันโทรไปถามเขาหรือหยัง แล้วก็ เป็นไข้นี่แหละ ไข้มันออกตุ่มออก มาเด้อพี่น้องเอ้ย บ่ได้ไปไสนอนทับกันมันมื้อนี้แหละค่ะ ไปซื้อเฝอมากิน สดฮ้อนๆ แน่ เว้านำ เว้านำแต่ว่าปวดปวดปวดตัวปวดเก่ามาหัว เลยเป็นไข้คือกันบ่ ติดกันตามๆ กันไป มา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  ว่าสิไลฟ์สดอยู่พี่น้อง ยังไม่ทันได้อาบน้ำอยู่ ยังเซ็ตโตอยู่เลย มันเน่าตัวเองเพราะแห้ง แห้งหนัก แห้งหนักกว่าหมู่ เอาใส่เครื่องปรุง ให้นางขับโทรมาเลยสิมาเล่นนำ มันบ่เห็น มาเด้อ มาเด้อ มาเด้อพี่น้อง ฝนก็สิมาอีกละ เบิดมื้อละมื้อนี้นะ จักสิบินฮอดไสเนาะ ฝนมัน น้ำสิท่วม ตกนี่ละ มันจั่งคนเป็นหวัดเป็นไข้ น้ำก็ท่วม คนสิตายเบิดละ คนก็เป็นหวัดเป็นไอ ขย้อนอันซุ่มนั้นบ่ได้น้ำท่วม ฝนตกก็ว่าบ่มีหม่องอยู่พี่น้อง ว่าเขาเจ้าบ่น้ำท่วม เขาเจ้าสิอยู่จั่งตาย ตายวิตน นางก็เป็นอยู่นะ แต่นางเป็นบ่แฮง เป็นแฮง แต่พยายามสิบ่ให้มันเป็นแฮง ไผสิอยากเป็นแฮง บ้าบ่ มาซ้ำมันเมื่อย เมื่อยเลยนะ อัดยาครับ เขาว่าพริกผงเขาบ่ให้เลย พริกเจียวนะ นี่คันใส่หมดบ่ มันก็เป็นสูตรบ่แม่นเป็น เดี๋ยวนำหมากพริกมันเข้า ไหนว่าหมากพริก เขาจะเห็นเขาหามา เบิ่งสินำหมากพริกมันเข้าไปเป็นหน่วยๆ นี่ นี่พี่น้อง ให้มันตายค่ะ เดี๋ยวนี้ไปแล้วก็เหื่อแตก ใส่ตีนเข้าไปครับ ตีนก็ต้มเปื่อยๆ ตอนแรกว่าสิตำก็เลยเอามากินกับเฝอนี่โลด ถือว่าเป็นก๋วยเตี๋ยวไก่อะนะ ก๋วยเตี๋ยวไก่มะระ เว้าแล้วก็อยากกิน อยากกิน อยากกินก๋วยเตี๋ยวไก่มะระนะ บ้านเราไม่มีหรอก ข้อยอยากกินแฮงๆ เดี๋ยวก่อนไปหาซื้อ แต่ว่า ไปหาซื้อมะระมาให้ป้านิเฮ็ดให้กิน แต่ว่าก๋วยเตี๋ยวอันในบ้านนี่ก็ ร้านนี้ก็แซ่บอยู่ เดี๋ยวไปกินแต่ร้านนี้ล่ะจ้ะ ในบ้าน เดี๋ยวมันตก ครับ มันผิดเข้าไป ข้อยก็บ่ได้เป็นหนักนะขนาดนั้นดอก แต่ก็ยังบ่กล้าไปไสดอก ครับ มาส่งน้ำ ยังบ่เป็นหนัก ครับ เชิญเข้าไป บางเทื่อก็ฮ้อน มีเหื่อมาพี่น้องเอ้ย มันเกิดหนาวครับ เมื่อคืนไปบ้านบ่าวเอื้อก็บ่ได้อยู่เด้อ ไผบ่ทันเคยกินเฝอลาวมากินเด้อ มาลองเด้อ ตุ้ยๆ ก็จักเป็นแนวใด เฝอลาว นางจนบ่ปากเมื่อวานนี่พี่น้องเอ้ย นางเมื่อย นางแบบ โทรถามนางสิ แต่นางว่าสิส่งน้ำมื้อคืน ตั้งแต่เมื่อคืนนี่แหละ ย่านนางบ่มีแฮงรับโทรศัพท์ครับ นางบ่ออกอันซัก เมื่อคืนน่ะนางลงมานอนอยู่เฮือนใต้นี่ครับ เอาน้ำปลามาเพิ่มไป บ่ละ มีแฮงรับโทรศัพท์แล้ว ฮัลโหล เป็นแนวเลย เป็นแนวเลย มันเป็นอะไรนาย มันได้ข้าวน้ำเกลือบ่ เอ้ย มันก็เมื่อยคือกันแหละ ตื่นมาเมื่อเช้านี่เมื่อย เมื่อย นี่ก็ยังเช็ดโตอยู่นอน ฉีดยาบ่ นี่นะก็คันบ่ไข้ขึ้นว่าจะไปฉีดยานี่มื้อแลง เมื่อยยังไงไป ส่วงอีหลีเด้ เมื่อยอีหลี โอ้ย บ่าวน้ำก็ว่าคืออยากเป็นไข้ว่าซั่น มีแต่พวกสิติดไข้นำกันหมดแหละในทีม กินข้าวแล้วบ่ หรือว่ากินเฝอ กินเฝอเด้อแม่เสี่ยว ให้ไปจ่อยหาเห็ดหาหอน อย่าเด้อ เป็นไข้ป่าตายเด้อ สิเข้าป่าช่วงนี้เด้อ ให้มันหายก่อนเด้อ เจ้าอยากกินสดยังฮ้อนๆ นะ ที่โอไปเดินไปเตรียมมากิน ว้า มันบ่ได้อันนั้น อยากสดฮ้อนๆ แล้วก็เลยเรียกไปซื้อก๋วยเตี๋ยวมากินแบบ อ้าว พักผ่อนหลายๆ จ้ะ หายไวๆ กลับไป พวกผักพวกแพะไผกับพวกไผเอามานั่งข้างใหม่เลย พี่น้องเอ้ย เมื่อยเด้ แต่ละมื้อเนาะพี่น้องเอ้ย มันจะมาจ่มเป็นหวัดเป็นไอเป็นไข้อยู่นี่ มื้ออื่นก็เซาจ้า สิเป็นแต่มื้อนี้ มื้ออื่นก็สิเซาแล้ว จักเซาหยัง แต่ขี้มูกมันยังแบบไหลๆ อยู่ มันยอมรับเป็นไข้ครับ ที่มันอยากกินนั่นกินนี่เลยพี่น้อง ไข้แต่ว่าอยากกินข้าว ข่อยนี่อยากเลย อยากกินแต่ของแซ่บๆ ตำๆ จังซี้ เผ็ดๆ มันก็คืออยากอยู่เนาะ คอ กัดมันเข้าไปโลด ให้มันตายหมากข้าหมากพริก มีเสี่ยวมาลาจะเป็นสิได้ปลาหลาย สั่งปลาค่อดู สั่งซื้อปลาค่อนำแม่เสี่ยวเนาะ อยากกินแกงใส่หมากบัว ข้าว อ่อม แกงอ่อม แซ่บ ความเว้าว่า ถ้ายามฟ้าฮ้องก็บอกว่ามันฮ้องสั่งฮ้องลา ถ้าว่าฝนตกแฮงก็มันสิตกลา แฮงนำลงมาแฮงหนักกว่าเก่า นั่นนี่นะมันเอา คิดอะไรรู้ถึงจะมาเล่นด้วย เอา มันก็ไปอยู่นู่น ออกบ้านได้เหรอครับ คุณน้าสาว ไม่เฮิงเลยได้ ยังไม่ทันเห็นขึ้นมา ทำก่อนนั่งก่อน นั่งมันจะมาเล่นน้ำแต่หึงเลยเด้อ อยากมันมาน้องกินเลยกับบ่เบิด โหเยอะ ผักมันบ่แซ่บ ผักโหระพาอันนี้นะ เฮ้ย เฮาบ่มักผักโหระพาว่ามื้อนี้ อ้าว ขนลุก มันเหม็นแฮง บ่มักผักกิน ลืมแวะซื้อหมากถั่ว ในตลาดก็บ่มีหยัง ฝนตกเขาก็บ่ขายกัน อื่นฝนตกอีกแล้วตลาด มื้อนี้ก็น้ำห้ำตลาดห้ำแม่นสินะ น้าน้อยก็เข้ามาเล่นนำเช้า แฮงก็ย่านติดหวัดนำ แสดงแฮงกะมุ่นเข้ามา มาเคาะประตู เปิ้ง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  โอ้ เปิด เปิด เดี๋ยวมื้อเช้า อยากกินต้มหน่อไม้ ข้อยสิย่างไปเบิ่งหน่อไม้ได้ก่อน หน่วยผู้อยากกินหน่อไม้คือ มันอยากจะไปกินแบบ กินบ่ค่อยเบิดจักเทื่อ กินเบิด แต่ละคนก็จักไปไสบ่ฮู้ เพราะมันไม่ผู้อยู่เฮือนสองคน อันนี้รับครับผม นั่นเนี่ยแก้วได้ใส่ นี่น้ำนวล มันนี่น้ำนมมันลง หมายความว่าอะไร สิได้กินนม สิได้ออกนอก ออกลูกแล้ว ว่าจีน่ากับนมเบ็ดเนี่ย กินต้มน่องว่าแซ่บๆ วันนั้นเราว่าสิกินแซ่บๆ จนบ่แซ่บ ก็สิได้กินกระทะจนค่ำ สะอึกมันก็น่าหล่นไปอยู่สัญญาณ ออกมาเป็นตัวแม่ โอ้ย มีแต่ว่าแม่หาแม่มัน เฮ้ย เมื่อยมาก ตอนเย็นนี่พี่น้องเอ้ย อ่ะ นี่มันมา เนี่ยติ มันเท่าอะ เงินนั่งสิ มาแล้วจ้ะ มาในชุดสีสัน แม่เจี๊ยบมากพี่น้อง นางมาในชุดสีชมพูนะคะ คิดอะไรลุกขึ้นมาแต่งตัวมาเล่นด้วยนี่ฮะ ขี้เกียจนะ ใช่เหรอ มันดีหรือเปล่า โอ้ย มึงเอาไปตายยังขนาดมึงขี้เขามาปีละกว่า มาแล้วพี่น้องมา ทำผมน่ารัก ใส่ชุดหวานแหววเห็นบ่พี่น้อง โอ้ย คนแห่งสิแห้งกว่าเก่า คนสิมาถล่มทลาย มา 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 คนมา เจ้าว่าคนมานำบ่ โอ้ย มันจะจามมากินเฟอร์กินแต่บ่เบิด แล้วกระดาษ โอ้ย เมื่อยมอยซอยเมน กินรถ กินแล้วบ่ กินเลย กินข้าวแล้วเนี่ย กับหน่อไม้ต้ม ของข่อยอยาก เมื่อยมอย ปล่อยบ่ได้ ที่ว่าไปหา บ่ ทางคือจะตายนี่ ไปหาเสี่ยว เบิ่งทางนี่เด้ บ่ได้ไปได้ดอก ทางยากเลยพี่น้อง เปื้อนก็ดอก ยากจังได๋ ยามฝนก็จำนี่แหละ เปื้อนทางนะ ขนาดออกหน้าบ้านนี่ก็เบิ่งยังว่าอยู่นะ ทางห้างบ้าน ซ้ำนี่แหละพี่น้องเอ้ย มื้อนี้ก็ยังไข้อยู่ ยังบ่ได้ไปไสมาไสคือเก่าค่ะ นอนเฝ้ากันอยู่ค่ะ หิวแล้วก็จักสิกินหยังเลย ซื้อได้ใส่ก๋วยเตี๋ยว ใต้ นี่ก็เก็บภาพบรรยากาศไว้ซ้ำนี่เด้อพี่น้อง จะได้ก็อย่าลืมเข้ามาเป็นกำลังใจให้หน่อยเด้อค่ะ หามื้ออื่นจังสิเซาจ้า มื้ออื่นจังสิเซาป่วยนะคะ มื้อนี้ยังป่วย มื้อนี้คือบ่เซา บ่ ถ่ายมื้ออื่นนี่ บ่อยากเซาซ้ำอ่อยผัวซะก่อนมื้อนี้ ร้อยบ่สู้เลย